สวัสดีครับ นี่แหละเล้าไก่คุณนายหน่อยครับผม วันนี้ช่างนนท์มาติดตั้งสายไฟครับ ทั้งด้านในด้านนอก แล้วก็ต่อ ใช้เสาไม้ไผ่ โดยไม้ไผ่เฮาเองนี่แหละครับผม ไม้ไผ่จากป่าไผ่เฮาเองนี่ล่ะ โอ้ย ตะเว็นคือฮ้อนแท้บัดนี้ นี่แหละครับ ใส่สามเสา สามหลักไม้ไผ่ นี่แหละ หนึ่ง เสาละ 5-6 เมตรพุ้นล่ะครับผม หนึ่งเสา สองเสา สามเสาพุ้นล่ะครับ ต่อมาจากบ้านเลย ต่อมาแล้วก็เอามาเข้าที่เล้าไก่ของเฮาครับผม ด้านในก็เตรียมพร้อมแล้ว เทแกบเรียบร้อยแล้ว แกลลอนใส่น้ำ ใส่อาหาร เตรียมพร้อมหมดแล้ว พรุ่งนี้ไก่ 10 ตัว จะเดินทางมา เตรียมพบกับเล้าไก่คุณนายหน่อยครับผม